ในจานนี้เด้ทุกคนเอ้ยเนาะ นี่ เอาข้าวเจ้าให้ เอาข้าวเจ้าให้น้องมะนาว ป้าสอนเพิ่นเอาข้าวเจ้าให้ ประมาณจักโลก่อน 2 โล 3 โล ประมาณนี้แหละ กราบทักทายสบายดีทุกคน สบายดี สวัสดี เอฟซีทุกท่านเด้อพี่น้อง บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวและต่างประเทศ ทั่วทุกมุมโลกที่เข้าใจภาษาลาวทุกคนเลยเนาะ พบกันกับตุสิทธิ์พี่น้องเอ้ยเนาะ ปันสุขพี่น้อง บ่ได้ลงคลิปมื้อหนึ่ง มื้อวานนี่เนาะ บ่ได้ลง บ่ามื้อลงแต่ช่วงนี้พี่น้องเนาะ ถือว่าเวียกหลาย เวียกหลายก็ว่าได้ แล้วก็มันก็บ่ค่อย ตุสิทธิ์ก็บ่ได้ค่อยไปไส พี่น้องก็เลยบ่ได้สู่ถ่ายคลิป แล้วก็อยู่แต่เฮือนแน่ คันสิถ่ายแต่อยู่เฮือนหลายก็ย้านเอฟซีเบื่อเนาะ คิดฮอดทุกคนเอ้ยเนาะ คิดฮอด เว้าตรงๆเลยว่าคิดฮอดเอฟซีคือกัน สำหรับตุสิทธิ์นะ คิดฮอดเนาะ เอฟซีเป็นจั่งใดเนาะทุกคน คิดฮอดตุสิทธิ์อยู่บ่พี่น้องเอ้ย มุมนี้เนาะ จั่งแจ้งเนาะ คิดฮอดกันอยู่บ่แหละเนาะทุกคนเอ้ย แต่สำหรับคลิปนี้สิให้มาเบิ่ง หรือว่ามาฟังนำกันเนาะ คลิปนี้เป็นคลิปเกี่ยวกับน้องมะนาว คลิปนี้พี่น้อง แล้วก็แจ้งเลยเรื่องยาของน้องมะนาว ถือว่าให้สาวกึมไปจัดการ อาทิตย์สิมานี่ก็ได้แหละเนาะ ถือว่าต่ออีก 6 เดือนเลย ต่ออีก 6 เดือน ในนี้เดือนหยังพี่น้อง เดือน 9 เดือน 10 11 12 แล้วก็เดือน 1 เดือน 2 พอดีอีก พอดีเดือน 2 เนาะ พอดีเกือบเดือน 2 กับพุ้นแหละ ปาโต ปีหน้าเนาะ เกือบสงกรานต์พี่น้อง จั่งว่ากันใหม่อีก แต่ว่ามีเนาะ มีแม่ฮักพ่อฮักเพิ่นกะบอกอยู่ว่าบ่ให้น้องมะนาวอุกใจเนาะ เพิ่นกะสิซอยซื้อหืดซื้อยาให้ต่อไปอีกเนาะ แต่ว่าส่วนเรื่องเฮือนชานลานแป้นลาวกะยังบ่มีข่าวคราวดอกพี่น้องเอ้ยเนาะ ก็ถือว่ากับความปรารถนาหนึ่งของน้องมะนาว เพิ่นก็อยากได้รถถีบพี่น้องเอ้ยเนาะ เพิ่นขอรถถีบ ขอรถถีบนี่มีแม่ฮัก เพิ่นก็ถามอยู่ว่าราคาเท่าใดพี่น้องเอ้ยเนาะ แต่แม่เพิ่นก็มีภาระ หรือว่าเพิ่นยังซอยยายคำอยู่พี่น้อง ทุกคนอาจสิ เอฟซีหลายๆคนอาจสิเบิ่งเคสของยายคำอยู่เนาะ ตุสิทธิ์ก็เบิ่งยายคำที่น้องพามีไปซอยนั้นพี่น้อง ผู้ใหญ่เพิ่นกำลังซอยทางนั้นอยู่เนาะ ถือว่ากำลังได้เฮือนแล้วเนาะ สำหรับยายคำคิดว่าน้องพามีบ่พลาดดอก คันบ่มีหยังผิดพลาด คือว่าน้องพามี คิดว่าน้องพามีจัดการได้อยู่ดอกพี่น้องเอ้ยเนาะ เอา เดี๋ยวสิปิ่นกล้องหาน้องมะนาวก่อน เพราะว่าน้องมะนาวนั่งอยู่ทางข้างนี่แหละ ว่าเพิ่นมาจั่งใดมื้อนี้ ไปจั่งใดมาจั่งใดมื้อนี้เนาะ มีหยังสิเว้าสิลมกันบ่มื้อนี้พี่น้องเนาะ โอเคพี่น้อง พบกับน้องมะนาวเนาะ สบายดี สบายดีน้องมะนาว สบายดี ปรับกล้องใหม่ก่อน ยับมาอีก โอเค ลองดูสิ กล้องกัน โอ้ ถือว่าสีชัดเจียวพี่น้อง ลืมเอาไมค์ให้ ลืมเอาไมค์ให้ สบายดีไหมดู สบายดี ไปจั่งใดมาจั่งใดมื้อนี้ มาดิน มาลิน สองลบมื้อนี้เนาะ สองลบ ตอนเช้านะมาแล้วพี่น้อง มาแล้ว ตุสิทธิ์มันยากเวียก ตุสิทธิ์ยากเวียก ยากเทิงลูก ยากเทิงซื้อข้าว เบิ่งข้าวเบิ่งน้ำ ยังบ่ปิดโฮงสี ก็เลยว่าบ่ได้ถ่ายน้องมะนาวตอนเช้า น้องมะนาวเอาหยังแน่มาให้มื้อเช้า หอยกับกะปู หอย กับปู ปู กับปูหยัง ปูนา กับปูนา จี่หอมแซ่บเลยเนาะ หอมเลย คิวเฮาอะ คิวบ่โต เฮาบ่มากิน แต่ว่าเพิ่นให้คลำได้ บ่ให้จี่อยู่ภูพี่น้อง มันผีของก้อยสิได้กิน ผีของก้อยสิมาหา ก็ขอบใจเนาะ ก็เป็นหอยครับกับปู ของเฒ่าเตอไปก้านบ่ ก้านคืนนี่ ไปก้านมาคืนนี้ หอยหยัง เชอรี่ หอยเชอรี่ หอยใหญ่ๆ นะบ่ เออ จ้ำแจ่วเนาะ ขอบมุกขอบใจ แต่ว่าบ่ได้ถ่ายตอนเพิ่นเอามาให้ทุกคนเลยเนาะ ยาก มือหนึ่งก็อุ้มลูก บ่จักคนมาขายเขาอีก เมียผัดช่วงเฮ็ดกิน เมียผัดเฮ็ดกินให้อันน่ะพนักงาน ให้พนักงานทุกคนเลย แม่นี่ถือว่าตัดออก บ่ให้ลาวเฮ็ดหยัง ให้ลาวพักผ่อนอย่างเดียวแม่ แต่ว่าลาวเจ็บแอว ปวดแอว นั่งหลายก็แล้วว่ะ บีบให้ลาวเลยบ่ บ่ ลาวบ่ให้บีบ เออ เอา สุขภาพเป็นอะไร ก็ซ่ำนี่แหละ ปกติ ปกติอยู่ รายการนี้เด้ทุกคนไอ้เนาะ นี่ เอาข้าวเจ้าให้ เอาข้าวเจ้าให้น้องมะนาว ป้าสอนเพิ่นเอาข้าวเจ้าให้ ประมาณจักโลก่อน 2 โล 3 โล ประมาณนี้แหละ ข้าวเจ้านี่ก็ฮู้บ่โลเท่าไหร่ ก็ 20 บ่จะว่า โล 20 พัน 20 พันนี่ก็เกือบ 100 บาทได้นี่ 100 บาทนะ ว่าง่าย อันนี้ 100 ได้นี่ ข้าเจ้าไปซื้อนี่ เป็ดไก่ได้แพร่แล้วบ่ บ่ ยังบ่ไข่ เฮ็ดฮังให้มันอยู่บ่ล่ะ บ่ เป็นนำบ่เฮ็ดฮังให้มันไปจัก บ่ มันบ่อยากไข่ มันบ่อยากไข่ มันบ่ไข่ มันบ่มีฮัง มันบ่ไข่ได๋ มะนาวเอ้ย แต่มันเนี่ย เจ้าต้องเฮ็ดฮัง เจ้าต้องบอก เราบอกกับเจ้าเฮ็ดฮัง เฮ็ดเป็นอยู่บ่ฮังไก่ บ่ เฮ็ดฮังไก่บ่เป็น หมอเตอเฮ็ดบ่เป็นบ่ จักมันบ่ได้จักเทื่อ แม่เจ้าเด้ แม่ก็เฮ็ดบ่เป็น แม่ก็บ่ได้จักเทื่อ เฮ็ดฮังไก่ เอาเฟืองมา ก็เอาเฟืองมาเฮ็ดเป็นมุ้ง เป็นผง แล้วก็เฮ็ดจะคือเอาฮังไก่ให้บ่อนมันนั่งไข่น่ะเนาะทุกคน เฮ็ดคือเป็นคือกระต่านี่ เอาเฟืองมาแล้วก็เฮ็ดเป็นผงๆๆ บ่อนใดบ่อนมันมักอยู่กอไผ่บ่ คอก คอกก็เฮ็ดในคอกหั้น แล้วมันสิขึ้นไข่ มันมีแต่ไปไข่อยู่ป่า เผลอๆ ก็บ่ไข่แล้ว มันบ่มีอัน ฝนตกมันเปียกเนาะ บ่ไข่ มันบ่มี มันหยังพี่น้อง มันบ่มีฮังไข่ มันบ่มีบ่อนไข่ ไก่อ้ายแล้วมันยังไข่ เฮ็ดฮังให้มันอยู่บ่อนกองไม้ มันนอนคอกบ่ อยู่ในคอกหั้นแหละ แล้วก็เฮ็ดให้มันโลดแล้ว คอกน้อยๆ นะ คอกเตือน ต้องเฮ็ดฮังให้มัน ต้องเฮ็ดฮังไข่ให้มัน ซั่นน่ะมันบ่ไข่ไก่นะ มันสิเป็นไก่เป็นมันเลย มันก็บ่ไข่แล้วอะ มันบ่มีฮังไข่ แต่มันเวลามันกระตาก ไก่แม่มันกระตากกระตากนะ มันอยากไข่แล้วอะ มันอยากไข่ มันบ่มีไข่ มันบ่แม่นไก่ไข่ ไก่ไข่มันสิไข่เทื่อทีบเลยก็ได้พี่น้อง ไก่ไข่ก็คือ ไก่ไข่นี่ คือความหมายว่า ไก่ไข่นี่ เฮาสิเลาะเก็บเอาอยู่เดิ่นเนาะ ถ้าคนเลี้ยงไก่สิฮู้จักดอก ปล่อยมันไข่ไปเลยแล้ว เฮาก็เลาะเก็บเอาอยู่เดิ่นนะ แต่ไก่แบบไก่ลาดไก่หยังเฮานะ เฮาต้องเฮ็ดคอกให้มัน เออ เฮาต้องเฮ็ดฮังไข่ให้มัน เฮ็ดฮังบ่อนมันไข่ เด้อ เมื่อนี่แหละเฮ็ดลองเบิ่ง มันก็ไข่แล้วแหละ ไก่แม่จักโต ไก่แม่ สี่โตห้าโต ปูน สี่ห้าโต บ่มีโตไข่จักโต บ่ มันบ่มีไข่ เออ มันบ่มีฮังไข่ เมื่อได้เอาเฟืองเฮ็ด เด้อ แม่เจ้าลาวเฮ็ดเป็นอยู่ดอก เป็นแม่คนแหละ ลูกสามเด้ แม่เฮ็ด บ่ได้สานเทื่อนะ เฮ็ดฮังไข่แน่ บ่สานก็ได้ บ่มีไก่ เฮ็ดกระต่า เอากระต่า บ่กระต่าก็เป็นมุ้ง เป็นผง เฮ็ดเป็นผง ก็ยังขาดติ ฮะ ก็ยังขาด เออ เจ้าก็ยังฮู้จัก อ้ายบ่อยากเว้าหลาย จะได้เอฟซีสิว่าอ้ายเว้าให้เจ้าอีก มีแต่แนะนำให้เฮ็ดให้มันถืก แบบนั้นแหละเฮ้ย เลี้ยงไก่ก็ต้องเฮ็ดฮังให้มัน มีไก่แม่มันก็ไข่ มันก็ออกแม่แผ่ลูก ต่อๆ ไปอีก ไหน บ่แม่นว่าเฮาเลี้ยงแล้วให้มันไปไข่ทั่วทีป มันบ่ไข่ทั่วทีปได้ ไก่ลาดเฮา มันไข่อยู่ขี้ดินมันก็บ่ออก มันบ่เบาะหั่นนะ มันเปียก มันเปียก มันชุ่ม มันถืกขี้ดินขี้หยัง มันก็บ่เบาะ มันก็เน่า ถิ่มไปซื่อ เป็นไข่เน่า แต่บัดนี้เนาะ เรื่องที่น้องมะนาว พี่น้อง ที่น้องมะนาวว่าอยากได้รถถีบ ก็มีแม่ฮักเพิ่นถามอยู่ว่าราคาเท่าใดรถถีบ ราคาประมาณเท่าใด แล้วตุสิทธิ์ก็ตอบอยู่พี่น้องว่าราคาก็ประมาณบ่เกิน 100 ดอก บ่เกิน 100 เหรียญ หรือว่า 100 ดอลลาร์ ประมาณ 2-3 รถถีบแบบปั่นนะนะ 2-3,000 บาท บ่ อันรถถีบไฟฟ้านี่ก็หลักหมื่นพุ้นแหละ 5-6,000 ก็มี หลักหมื่น 5-6,000 แต่รถถีบไฟฟ้าน่ะบ่แนะนำให้ขี่ดอก ขี่คราวเดียวมันก็เพ เพแล้วมันก็ปั่นฮอดบ่ได้ บ่คือรถถีบ แต่คันว่ามีเงินฮอดหมื่นฮอดหยังก็ซื้อรถจักรพุ้นแหละ อยากได้แม่นบ่รถ อยากได้ น่ะ ฉันแล้วจั่งให้หาเงิน เฮ็ดเวียกหาเงิน จั่งอ้ายจั่ง ไปเฮ็ดเวียกไปย่านพยาธิขึ้นบัดนี้ บอกน้องโตน่ะ ไปสิแล้วอยากมีรถจักรขี่ พอได้ขี่แล้วไปหั่นไปนี่ พอได้ขี่รถจักร เฮาต้องหา มัน คันบ่มีผู้ใหญ่ซอย เฮาก็ซื้อเอง ซุมป้าก็ว่า มึงน่ะไปเฮ็ดเวียกบ่ได้ดอกพุ้นน่ะ ย่านพยาธิมันขึ้น เจ้าบ่เฮ็ดก็ได้เจ้าน่ะ เจ้าบ่อยากเฮ็ดก็บ่เฮ็ด หยังว่าย่านพยาธิขึ้น เด้อ น้องเจ้าลาวดุอยู่ดอก ลาวไปหากินก็ยังได้พี่น้อง ลาวไปหา นอนนาคืนนี่ หากะปู หาก้านหอยก้านหยังก็ได้ ก้านกบ หลังมื้อกะ คันฝนตกก้านกบ ก้านกบ เดาคันเบ็ด บัดยามอัน ใส่เบ็ด บัดยามแล้งมันก็บ่ เฮาก็บ่ได้มีหยัง มีแต่ยามนา คำว่าลาว สมมุติว่าลาวไปไทย ยามนาลาวอยากกลับมาเฮ็ดนาก็กลับมา เฮ็ดไฮ่เฮ็ดนาแล้วก็ไป คือบ้านเฮาหั่นแหละ ซั่นแหละ บัดนี้ในเมื่อลาวดุแหละ ซุเจ้าสองคนก็ต้องดุนำ ต้องเอาตัวเองให้รอด เจ้ากับแม่เจ้าก็หาขุดจิโลหักหน่อไม้หน่อมันและสองแม่ลูก เพื่อหยัง เพื่อซอยให้ครอบครัวมีอนาคต เพื่อให้เฒ่าเตอไปหาเงิน เพื่อบ่ให้ลาวมีห่วงแหละเฮ้ย ลาวไปผัดเป็นห่วง มันสิโยงมา โยงมาหาน้องมะนาวกับแม่เด้อบัดนี้พี่น้อง ว่าสองคนนี่สิดุสิหมั่นบ่ หรือว่าสินั่งกินนอนกินได้บัดนี้ ขึ้นอยู่กับเจ้ากับแม่ กับแม่เจ้าได้บัดนี้ เจ้าต้องเอาตัวให้รอดบัดนี้ เจ้ากับแม่เจ้า ทำหาอยู่หากิน หักหน่อไม้หน่อมัน ขุดจิโล ยามไปหาเห็ดก็หาเห็ด ต้องเอาให้รอด ข้าวก็เฮ็ดไว้แหละ แบบนั้นได้ บ่แม่นว่าถ้ากินนำหมู่เตอได้บัดนี้ หมู่เตอลาวก็ต้องไปมีอนาคต ต้องไปไทยไปหาเงิน บ่แม่นสิให้ลาวอยู่เลี้ยงซุเจ้าสองคน มือตีนเฮามีต้องเฮ็ดมะนาว ต้องไปหาอยู่หากิน หาอยู่ดอก ได้อยู่ดอกเนาะ ได้อยู่ แบบนั้นได้ ต้องแบบนั้น แม่เจ้าลาวก็แข็งแรงอยู่ เจ้าก็แข็งแรงอยู่ บ่แม่นดอก สิว่าให้ไปหากิน 6 โมงตื่น 6 โมงเช้าไปหากินอยู่ 6 โมงแลงจั่งมาเฮือน มันก็บ่แม่นดอก ไปซั่นกะ พอดีกุ้มปากตัวเองนี่แล้ว อ้าว คันดุแน่แฮงคักแล้ว หามาขาย มื้อนี้ได้ ดีเลย ไปหาหน่อไม้มื้อนี้กะ ข้อยเห็นอยู่เช้าอะนะ มื้อนี้กะ ลาวหามาขายสองมื้อแล้วหน่อไม้กะ ขายเฮาก็บ่แพง 5,000 10,000 กะ หมู่อีตนเฮาหมู่ก็ซื้อซอย พอเฮาได้เงิน รุ่น 5,000 หมู่เห็นหน่อไม้ต้ม หมู่ผู้เขาบ่ได้ไป ซื้อซอยโตซะ ได้เลยเด้เด็กน้อย แล้วก็มา คันว่าอ้ายถ่ายคลิป ผู้หลักผู้ใหญ่เพิ่นเห็นอีตน เพิ่นก็อ้าให้อีก ซอยไปอีกหั่น ก็ได้เลย หมู่เตอกับน้องสาวก็ไปหาอยู่ทอกอยู่ไทย ได้เงินก็จะซื้อรถจักร จะซื้อเฮ็ดเฮือนก็หั่นได้เด้ อันนี้มันคือการเปลี่ยนแปลงพี่น้อง บัดนี้เรื่องราวที่เชื่อมโยงมาหามะนาวกับแม่แล้วบัดนี้ ว่าชุมเจ้าสองคนสิเอาช่ำกุ้มปากตัวเองสิได้บ่ คันว่าบ่ได้นี่แม่นแสดงว่าหมู่เตอนี่ลาวดุหมั่น ลาวอยากไปทำงาน แต่ข้าต้องหาเลี้ยงชุมเจ้า แม่นบ่อ้ายเว้า เพราะฉะนั้นชุมเจ้าต้องเลี้ยงตัวเองก่อนให้กุ้มสองแม่ลูก และให้หมู่เตอให้ลาวไปหาอนาคตที่มันดีกว่านี้ ถามว่าดีบ่ ปัจจุบันดี ลาวฮู้จักเฮ็ด หาเฮ็ดกินหาการ เฮ็ดอยู่ไฮ่อยู่นา แต่มันยังบ่พอ มันยังอยู่ในระดับหนึ่ง ระดับที่ว่าถ้าเฮาเจ็บเป็นเอ็นอุ่น เฮาบ่มีเงินอุ่นถง เพิ่นเอิ้น ถ้าว่าแม่ได้เจ็บล้มป่วย มะนาวล้มป่วย น้องชาย หรือว่าในครอบครัวเจ้าเกิดเหตุฉุกเฉิน มีบ่เงิน บ่มี บ่มี ต้องไปอีกระดับหนึ่งเด้อ เพื่อว่าเฮาสิถ่าผู้ใหญ่นี่ โอ้ย เพื่อสมมุติว่าแม่มะนาวจะเข้าโรงหมอ นอนค้าง โอ้ย โอ้ยอยู่ มะนาวมาขอความช่วยเหลือถ่ายคลิป กันขึ้นอยู่กับเพิ่นอีก จักเพิ่นสิช่วยหรือบ่ช่วย เงินอยู่ในถุงเพิ่น แล้วเพิ่นบ่ช่วยก็แล้ว เพิ่นอีตนก็บุญมี บัดนี้ถ้าว่ามอเตอร์ก็ไปทำงาน น้องสาวไปทำงาน โลดเงินเก็บผู้ละ 40-50 หมื่นบาท มีเงินเก็บไปปีหนึ่ง โอ้ย เดือนละหมื่นปลายเนาะพี่น้อง ถืกหัวหน้าดี ถืกนายจ้างดีอีก เพิ่นให้กินอยู่กับเพิ่นอีก เงินมีแต่เก็บอย่างเดียว บัดนี้บ่ไปหลิ้นไปเที่ยว ตั้งใจเก็บเงิน เฮาทุกข์ยาก เฮาต้องคิดว่าเฮาทุกข์ยากนะ เฮาไปหาเงิน เก็บเงิน บ่ไปหลิ้นเซอะเซิน ได้แหละ บัดนี้เป็นหั้นเป็นนี่มาก็พอได้ช่วยเหลือตัวเอง เผลอๆ ก็อันมีเงินซื้อรถจอกรถจักรขี่อีก น้องมะนาวสิเลาะกับแม่บัดนี้ ไปตลอดตลาดจะขี่รถจักรไปหา ดีบ่อ้ายว่า ดี แน่ รถจักรมันก็บ่ได้มีโตแพงดอกพี่น้อง โตราคา 25,000 26,000 ก็มีอยู่ ที่ตู้สิทธิ์ซื้อไปมอบให้ครอบครัวน้องหมี กับอันตู้คำซื้อไปให้สาวบัว ก็มีได้รถจักรอันนี้ มันก็แบบนั้นเนาะ ต้องโยงแล้วบัดนี้ แล้วก็มีผู้ใหญ่ เพิ่นก็ทัก เพิ่นก็บอกว่า เพิ่นสิพิจารณา ถ้ามื้อใดมื้อหนึ่งที่ครอบครัวเจ้ามีการพัฒนาขึ้น ก็คือว่า ถ้าหากว่าน้องชายของน้องมะนาวนี่ก็ไปตั้งใจไปทำงานเก็บเงิน มีการพัฒนา บางทีเฮือนซานเพิ่นอาจสิพิจารณาเบิ่ง แต่เรื่องสังกะสีกับไม้เชื้อรากับโครงหลังคาบ่พี่น้อง มีแล้วผู้สิซอย มีอยู่ผู้สิซอย แม่ฮักผู้สิซอย แต่ว่าน้องมะนาวนี่ เฮือนลาวนี่ นอกจากว่ามีผู้ใหญ่ได้ มีผู้ใหญ่ว่าตั้งเสาตั้งหยังให้ใหม่แล้วเพิ่นจั่งสิฝากเงินมาให้ซื้อหลังคอกหลังคา แต่ยังบ่มีเนี่ย เพิ่นก็ยังบ่ได้ว่าแนวใด แต่ผู้ใหญ่นี่บางท่านเพิ่นก็ มันมีแนวค้างคาหลายพี่น้องเอ้ย ว่าซั่นซะ สำหรับครอบครัวน้องมะนาวนี่ จักสิตอบแนวใด บางคนก็อิงใส่ ก็บ่อยากให้อิงใส่ญาติพี่น้องเพิ่นเด้อพี่น้องเด้อ เพราะว่ามันก็เป็นสิทธิ์ของไผของมัน ญาติพี่น้องเป็นสิทธิ์ของไผของมันเด้อพี่น้อง แล้วแต่ไผซอยบ่ซอยก็บ่เกี่ยวเนาะ ก็บ่อยากให้โยงใส่แบบนั้นเด้อพี่น้องเด้อ ท่านผู้ใหญ่ท่านใดที่คิดว่า โอ้ พี่น้องเขาก็ยังบ่มาซอย ก็บ่อยากให้คิดแบบนั้น พี่น้องเอ้ย มันเป็นสิทธิ์ของไผของมันซะนะ เอา มีเรื่องหยังสิเว้าอีกบ่ มะนาว บ่มี แนะนำส่ำนี้แหละมื้อนี้ มาให้อ้ายสิทธิ์เทศน์แต่ละมื้อพี่น้อง มีคันมอเตอร์ไปทำงานนี่ อ้ายมีแฮงอีหลี มีแฮงนำจุเจ้านะ มันก็มีแฮงคือกันคันมันไป แม่นบ่ เออ ให้คิดคักๆ คืออ้ายเว้า แล้วก็ฝากคันแม่เจ้าเบิ่งคลิปก็ให้คิดคำเว้าของอ้ายนะ แนะนำไปถือว่าทางสว่างเลยได้นี่ ทางสว่างเลย เฮาไปปุ๊บ คันเฮาตั้งใจฟังความนายจ้าง ฟังความหมู่ ฟังความหมู่กับหมู่ผู้ดีได้ นายจ้างกับผู้เพิ่นดี เพิ่นสิแนะนำแต่สิ่งดีๆ เฮาก็ฟังความเพิ่น ได้เงินคำนี่ เฮาบ่ดื้อ เฮาบ่ออกนอกลู่นอกทาง เฮาบ่ไปทุกที่ ก็ได้ดี ตัวก็มีแฮงเนาะ คันมอเตอร์ไป คิดว่าเอาตัวรอดอยู่ดอกเนาะ อยู่บ้านเฮาเนาะ หากินไปแหละ หากินนั่นแหละเอ้ย สิยากซัง ซ่อนเสื้อยามน้ำลงกะไปหาซ่อนสะดอกสะดุ้งตามห้วยตามหยังก็ได้แม่นบ่ หาปลาเด็กน้อย พอได้กินนี่แหละ เอาก็พอได้กุ้มปากกุ้มท้องหั้นแหล้ว แบบคู่มื้อนี้แล้ว ซุมเจ้าก็บ่ได้ไปหาแนวที่ว่าหาไปขายเอาเงินบ่แม่นบ่ซะ ก็หาใส่ปากใส่ท้องตัวเองแม่นบ่ซะ มันบ่พอใช้หลายปานนั้น ได้พอจะได้กิน แน่ มันก็แบบนั้นแล้ว จั่งให้มอเตอร์ไปหาเงินมาใส่กระเป๋า มาใส่เฮือน มาเก็บ น้องสาวได้ฝากมาอยู่บ่เดือนนี้ บ่ แล้วก็หาใส่ถุงลาวพุ้นแล้วอะ อายุ แล้วก็เรื่องหยังพี่น้อง สิเว้าเรื่องหยังบาดนี้ ส่วนเรื่องรถถีบเนาะ รถถีบยัง เพิ่นก็เอ่ยแต่อยากซื้อรถถีบมาแหละให้ แต่เพิ่นยังบ่ได้ว่าจังใด รถจักรนี่คือจักสิมีรุ่นหรือบ่ ยังบ่มีหวังดอก คือว่ามานี่มากินข้าวเที่ยงอยู่พี้อีกบ่นี่ กินอยู่พี้เด้อ นอนป้าแล้วย่อข้าวให้กิน กินหยัง แกงหน่อไม้ แกงหน่อไม้เด้อพี่น้องเด้อ มีหยังสิฝากหาเอฟซีบ่ ผู้หลักผู้ใหญ่ ฝากขอบคุณขอบใจเพิ่นแล้ว เพิ่นช่วยเหลือ เพิ่นช่วยตัวยา ฝากเงินมาตัวยาให้ ฝากขอบคุณขอบใจเพิ่นได้ เพิ่นอยู่ดีมีแฮง คิดฮอดคิดถึงบ่ คิดฮอดคิดถึงคือเก่า เฮือนได้เป็นอะไรเดี๋ยวนี้ มันก็เซคือเก่ามันแหละ ยังเซอยู่เนาะ ยังเซอยู่ คือว่าเซแฮงบ่ปีนี้ เซแฮงกว่าเก่า แฮงกว่าเก่า มันสิ เสาตัวทั้งนี้มันสิค้ำบ่อยู่เด้ ล่ม มันสิล่มไปทางใดล่ม ทางเหนือ เอาวะ ล่มมาใส่ห้องน้ำบ่ ทางเหนือพี้แหละ ทางเหนือ ทางห้องน้ำพี้ ล่มมาใส่ห้องน้ำบ่คันล่ม หรือว่าล่มไปใส่เบื้องเล้า เล้าเขานะ ห้องน้ำพี้ ล่มใส่ห้องน้ำ อ่ะ ประมาณนี้แหละเนาะ เอา ขอบมุกขอบใจเด้อที่เอาของมาฝากมานะเว้ย เออ เอา สบายดี สบายดี เอาไม้มาบัดนี้ อย่าเอาไม้เมือเด้ ข้านนำเมือเอาเด้เนาะ กลับไปกลับมาอีกแล้วสิ โอเค พี่น้องเอ้ยเนาะ เมือกันเด้อ กันเด้อ โอเค เอา ขอปิดกล้องก่อนเด้อพี่น้องเด้อ ยังบ่ได้อาบห้องน้ำ หาก็แล้วเวียกตอนเที่ยงก็ได้ ถ่ายคลิปก่อน ยันน้องมะนาวถ่าหึงพี่น้องเอ้ยเนาะ ก็ประมาณนี้แหละ คลิปนี้ก็ได้พี่น้อง จักสิเว้าหยังหลาย มันก็เว้ากับเรื่องเก่าๆ ก็ยันเอฟซีเบื่อ แต่ก็อยากถ่ายน้องมะนาวเพื่อว่า มีผู้ใหญ่ใจบุญเนาะมาเห็นคลิป ประมาณนี้แหละ ตุสิตก็ได้พี่น้องเอ้ยเนาะ สิขอจบคลิปลงเพียงเท่านี้ ขอทุกคนทุกท่านอยู่ดีมีแฮง สุขภาพแข็งแรงพี่น้องเนาะ ปราศจากโรคภัยไข้เจ็บ บุญรักษา เทวดาคุ้มครองพี่น้อง ขอลาไปก่อน สบายดีทุกคน